Yeah.
marry me, your country and people with courage and fearfulness and with happiness. Baba. Minister,
सिंहदेव कालिदास मुंशे गिरिराज नाउ द प्रिंस ऑफ मेवाड किंग गिरिराज प्लीज इंटरैक्ट विद प्रिंसेस त्रिलोचना पल्लवी
hearing is not good and they treated our guests with carelessness. Honor them, Sulajana Parvi. Honor them. Yes, Kalinga Emperor. The princess has been ravishing all the princes. If she willing or not willing, she will have to marry any one of her. Yes, she will have to marry any one of us. Yes, she would have to marry any of us. Dear Minister, what we have to do to settle this problem? How can we change my daughter's mind? Here, the all suitors are there. What we have to do? What we have to do? Don't feel respected, Emperor. There is a way to clear this problem. We have a grisly horse in our army. Till now, no supreme has not held the horse and ride without using weapons. If any one of the prince can ride the horse and he has to come here with the horse without any other help, we ask our princess to marry the king. Grisly horse. Yes, good idea. All the princes, we have grisly horse and a terrible horse with us. We leave the horse today's night. Who will hold them and come back by riding? The Chilatrapal will surely marry him. This is my honor. The great princess Vaishali, Magadha, Avanti, Mewar, Chalukya. Did you catch the horse? Can you hold the horse? Oh king, anyone of you catch the horse? Hold the horse. What about Shatran, my king? Where is he? What happened to him? Hey, the Kalinga princess, look at the king, the common man, an ordinary man is riding the horse, a silly man, a common man is riding the horse. Your daughter Trilachana Parvi.
Pallavi has to marry me. I did the work. Throw it up, Pallavi. You surely marry him. You caught the terrible house. Marry him. Hey, God. What is this terrible situation? Please help me. Please help me. Thank you. Please help me. Please help me. I would marry any one of you. The great Satavahana king, the great Satavahana king, he is not silly man, the great Satavahana king, he is the great Satavahana king. Look at the princess, Tilotra Pallavi, look at him, look at him. మొట్టమొదట శాతవాహన కింగ్ ను బాగలేవు నేను నీకంటే గొప్పదాన్ని అన్నది కదా ఆ శాతవాహన కింగ్ ఆ గుర్రాన్ని ఆ రాత్రికి దాన్ని పట్టుకొని ఎవరికి తెలియని పిచ్చివాళ్ళలాగా పెట్టేసుకొని సామాన్య మానవులాగా వచ్చాడు అప్పుడు ఆ చక్రవర్తి చూశారు ఏమిటి
గొప్ప చక్రవర్తులు త్యాగయ్య గుర్రాన్ని సామాన్య మానవుడు తీసుకొచ్చాడు. ఎవరు విలువ అన్నాడు రా మహారాజు, నేను ఒక చిన్న సామాన్య మానవుణ్ణి ఈ రాజ్యం చేరిన ఉంటున్నాను. నిన్న మీ మహారాజు అందరూ ఆ గుర్రంతో పోరాడుతూ ప్రాణాలు పోగొట్టుకుంటే నేను పెట్టుకున్నానన్నది. నువ్వు సామాన్య మానవుడు, నువ్వు పెట్టుకోవడం ఏమిటంటే లేదు, నేను సామాన్య మానవుణ్ణి గుర్రాన్ని పెట్టుకున్నాను, నీ మాట ప్రకారం నీ రాజుకు మాత్రం నాకు ఇచ్చి చేయమంటుంది. రాజు మహారాజు కాబట్టి ఒప్పుకుంటాడు. పురోహితుల పల్లె ఆ గుర్రాన్ని పట్టుకొచ్చాడు, నువ్వు తప్పనిసరిగా ఆ అమ్మాయిని చేసుకోవాలంటాడు. ఇక ఆ అమ్మాయి మనసు కళా విక్రమైపోతుంది, నా అన్నం అంతా పాడైపోతుంది, ఒప్పించి వాడిని చేసుకోపోతా ఉన్నానని మీ ముందు ఏడ్చింది. అప్పుడు ఏడ్చి ఏడ్చినా కూడా ఈ రాజులందరూ అన్నారు, నువ్వు ఆ అమ్మాయిని చేసుకోకపోతే నీ రాజ్యాన్ని నాశనం చేస్తావు, నిన్ను చంపేస్తావు అని అన్నారు. ఆ దెబ్బకు ఆ అమ్మాయి కూలబడిపోయింది. ఈ మహారాజు గౌతమి పుత్ర శాత కన్నా కరిగిపోయాడు. తను నేను సామాన్య మానవుడు కాదు అని ఒక్కసారి ఆ దుప్పటి విసిరేసి నేను గౌతమి పుత్ర శాత కర్ణ అన్నాడు. ఆ అమ్మాయి ఇంకేమున్నది, ఆ రాకుమారి నేను గొప్పవాణి చేసుకున్నాను, నన్ను చేసుకుని బతున్నాడు. నువ్వు మొదటి నన్ను ధిక్కరించావు, నువ్వు మరలా నన్ను చేసుకుంటావా? ఎంత ధైర్యం నీకన్నది ఆ అమ్మాయి, మరలా నా గర్వాన్ని పోగొట్టుకున్నాను, నేను అందరినీ ప్రేమిస్తాను, అందానికి విలువ లేదు మంచికి విలువ ఉంది, నన్ను పెళ్లి చేసుకోమని ఆ తల్లి ఆ తండ్రి ఆ రాకుమార్తె బతిమలాడితే శాతవాహన ఆ గౌతమిపుత్ర శాతకారణ మహారాజు కరిగిపోయి వివాహం అవుతానన్నాడు. ఈ రాజులందరూ కూడా వారి యొక్క వివాహాన్ని బాగా అభినందించారు. ఒక్కసారి వారు వారు వేసినటువంటి పాత్రలు వారి పేర్లు మీ ముందు విన్నవిస్తాను, దయచేసి వారిని ఆశీర్వదించండి. I am Pallava Pandya. My name is Sita. నా పేరు శివభారతి. ఇంగ్లీష్ మీడియం చదువుతున్నాను. నా పేరు డి శ్యామ్ బాబు, నేను 9th క్లాస్ ఇంగ్లీష్ మీడియం చదువుతున్నాను. నా పేరు డి రాజశేఖర్, 9th క్లాస్ ఇంగ్లీష్ మీడియం చదువుతున్నాను. నా పేరు డి సుప్రియా, 9th క్లాస్ ఇంగ్లీష్ మీడియం. నా పేరు వి అఖిల, 9th క్లాస్ ఇంగ్లీష్ మీడియం. నా పేరు వి జోప్న, 9th క్లాస్ ఇంగ్లీష్ మీడియం. నా పేరు జి జో, నా పేరు జి కోకిలా, 9th క్లాస్ ఇంగ్లీష్ మీడియం. నా పేరు టి దానియర్, 9th క్లాస్ ఇంగ్లీష్. నా పేరు బిఆర్ కృష్ణ, 9th క్లాస్ ఇంగ్లీష్ మీడియం. మరి ప్రభుత్వ పాఠశాలలో కూడా ఇటువంటి విద్యా ప్రమాణాలు ఉన్నాయా అని మీకు తెలియజేస్తూ వారి యొక్క మరి ఈ నాట్య ప్రదర్శనకి మీ అందరి కరతాల తొలుల మధ్య వాళ్ళందరికీ అభిజ్ఞత తెలియజేయవలసిందిగా ప్రార్థిస్తూ ఉన్నాము. ఇట్లు జిల్లా పట్టణ ఉన్నత పాఠశాల గొప్పేపల్లి.